पंछी बनो उड़ के फिरो मस्त गगन में। हा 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 ला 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 ला। হ্যালো রিপন কুটি আছি তাড়াতাড়ি আয় पंछी बनो उड़ के फिरो मस्त गगन में উড়বো তো তাড়াতাড়ি আয় যাসো দাঁড়া দাঁড়া যাসো पंछी बनो उड़ के फिरो मस्त गगन में। কে রে বাল বেশরা গলাতে গান করছে যা দেখো তো। আরে কই রে আরে উপরে দেখ पंछी बनो उड़ के फिरो मस्त गगन में। বেশ খালা মোক গাছের ঝোলার জন্য কষি पंछी बनो उड़ के फिरो मस्त गगन में। তুই বল কি বুঝবি এটা কি মজা पंछी बनो उड़ के फिरो मस्त गगन में। নিচে নিচে কথা আছে দাঁড়া দাঁড়া মুই আসছো ওই ডাল দিয়ে আসছো এ থাক মুই গেনু বাল पंछी बनो उड़ के फिरो मस्त गगन में। বালটা কুটি গেল রে বালটা ফোন করে ডাকনু ওর সামনে বলে এক করে ঘুষি মারি মেটা এ বেখালা কুটি রে তো আজকে দেখ মুই যাসো দাঁড়া রে বালটা কুছে নাম নামায় নামেই না।